นี่คือศาลพญานาค วัดป่าอุดมพัฒนา นี่ศาลเพิ่นเด้ นี่หม่องนี้ ศาลพญานาคนี่ บริเวณหม่องนี้ ปั้นพญานาคให้ผู้โยหัว โลลียิงเขียว นี่ล่ะศาลทางวัดป่า ตำบลนาตาล อำเภอเต่างอย และหม่องนี้ ตำนานเมืองบังบด เมืองลับแล ในหม่องนี้ นายปรารถนาหาย 7 วัน 7 คืนก็หม่องนี้ล่ะ วัดป่านี่ล่ะ นี่ มีพระนั่งปกในหม่องนี้ นี่ ศาลพญานาควัดป่าอุดมพัฒนาละนี่ อันนี้ขึ้นมาเห็นได้อันฮ่มไม้อันนี้ ฮ่มไทร ฮ่มไทรอันนี้ นี่ ขึ้นมาเห็นโลดสมัยใดกันนี่ อันศาลนั้นในวัดป่านี่ ว่างั้นหม่องนี้ เจ้าที่เพิ่นใหญ่กว่าหมู่บริเวณนั่นนี่ อันนี้ว่าเปรียบเทียบกับศาลหลักเมืองหรือว่า จักว่าวังเพิ่นเลยล่ะอยู่หม่องนี้ วังแล้วเนาะ หม่องนี้วัดป่านี่ มันเป็นตำนานอันเมืองลับแลของวัดป่าอุดมพัฒนา ตำนานนายปรารถนา หาย 7 วัน 7 คืน กินข้าวอิ่ม กินทิพย์อิ่มทิพย์ได้ เพิ่นเว้า นายปรารถนานะ ออกคลิปผู้ข้าปานทองคำอยู่ได้ ออกรายการผู้ข้าปานทองคำอยู่เด้อ นายปรารถนาลูกยาพ่อเรียบ อยู่บ้านอ่าง ตำบลนาตาล สมัยเพิ่นยังเป็นวัยรุ่น บ่าวสาวน้อย ว่าง่าย ได้หลงเข้ามาในวัดป่านี่ล่ะ นี่ แต่มื้อนี้ผู้ข้ามาถ่ายทำในอันบริเวณอันศาลพญานาค วัดป่าอันนี้แหละนี่ สร้างสมัยจารย์เบิ้ม หรือว่ายาคูเบิ้มพุ้นละ จารย์เบิ้ม ยาคูเบิ้มรุ่งเรืองต่อสมัยนั้น ทำทีพระทำทีดังสมัยนั้น ไผอยากรู้จักเรื่องพระทำทีต้องถามจารย์เบิ้ม หรือว่ายาคูเบิ้ม พระทำที แต่ว่าทำทีเพิ่นบ่ได้อยู่เด้ เพิ่นไปจากโลกนี้แล้ว ว่าง่าย เพิ่นบ่ได้มีชีวิตแล้ว ทำทีนะ แต่ว่าจารย์เบิ้ม ยาคูเบิ้มยังอยู่เด้ จารย์เบิ้มยัง ประวัติพระทำที ไผอยากรู้จักต้องถามจารย์เบิ้ม หรือว่ายาคูเบิ้ม โด่งดังสมัยนั้น โอ้ คนหลายเด้ สมัยนั้นในวัดวาอารามนี่ สมัยลาวเป็นยาคูยาซ่า ว่าง่าย ยาคูเบิ้มนะ แล้วก็ลาวสร้างโบสถ์อันนี้ก็ยาคูเบิ้มเลยนี่ เป็นตัวตั้งตัวตี ว่าง่าย สร้างโบสถ์วัดป่านี่ ตอนที่ลาวยังเป็นยาคูอยู่นี่สร้าง วันนี้ผ้าละ ผ้าทองคำละ เอามาให้เบิ่ง แล้วก็เรื่องบายศรีมาก็เพียบ ฮ้อมหมดโบสถ์นี่ บายศรีมาก็ได้ หลายกว่าฮอดบายศรีมานาตาลเด้ วัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยนี่ เรื่องบายศรีมาต้องหลายนะนี่ หลายกว่าหมู่หมดนะ ตำบลนาตาลนี่ บายศรีมา แล้วก็นี่ก็คือ หมู่นี้ใหญ่กว่าหมู่ ก็คือกันบ้านเฮือนชาวเมืองลับแลพุ้นแหละ ตามเบิ่งหมู่นี้ เปรียบเทียบ เปรียบเทียบ ไผอยากรู้จักว่านายปรารถนาหายหรือบ่หายก็ไปถามเพิ่นได้เด้อ เพิ่นยังบ่ได้ตาย เพิ่นยังมีชีวิตอยู่ นายปรารถนายังอยู่ได้ ลูกยาพ่อเรียบที่หาย มันมาวัดป่านี่ 7 วัน 7 คืน ไผเบิ่งคลิปผู้ข้าแล้วก็ไปถามได้ เพิ่นสิให้คำตอบ เพิ่นเว้า ตอนเพิ่นหายเข้ามา 7 มื้อ 7 คืน ในวัดป่าอุดมพัฒนา ตำบลนาตาล อำเภอเต่างอย มื้อนี้ผู้ข้าปานทองคำมาชม เอามาให้เบิ่ง นี่แหละวัดป่าอุดมพัฒนา